아테나의 예열이 다 끝났는데요. 불 조절 한번 해보도록 하겠습니다. 먼저 불을 한번 낮춰보도록 하겠습니다. 다시 한번 불을 올려보도록 하겠습니다. 다시 한번 불을 낮춰보도록 하겠습니다. 불을 다시 한번 올려보도록 하겠습니다. 다시 한번 불을 낮춰서 제가 살짝 미세 조정만 해보도록 하겠습니다. 보시는 것과 같이 다시 한번 불을 올려보도록 하겠습니다. 다시 한번 불을 완벽하게 낮춰보도록 하겠습니다. 그리고 미세하게 제가 살짝만 올려보도록 하겠습니다.